హరే కృష్ణ. హరే కృష్ణ అందరికి. మినిట్. హరే हरे कृष्ण प्रभु जी। హరే కృష్ణ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वापदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश्च नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे। हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు భక్తి వైభవ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ, సో మరి మనము ఈ భక్తి వైభవ కోర్సులో మనము ఆ శ్రీమద్ భాగవతంకు సంబంధించినటువంటి ఆ అంశాలలో మరి ఆ ప్రథమ స్కందంలో ఇప్పటి వరకు 1 మరియు 2 అధ్యాయాలను మనము దాదాపుగా పూర్తి చేసుకున్నటువంటి అంశము. మరి మనకి ఈరోజు మరి ఆ నైమిషారణ్యంలో మహర్షులు ఋషులు అడుగుతూ ఉన్నటువంటి ప్రశ్నలలో ఒకటైనటువంటి మరి ఆ భగవంతుని యొక్క అవతారాల యొక్క
మొత్తంగా వారు అడిగినటువంటి 6 ప్రశ్నలు. హరే కృష్ణ. సో మరి ఈ ప్రశ్నలలో మనకి ముఖ్యంగా మొదటగా ఇక్కడ అడిగినటువంటి 6 ప్రశ్నలలో ఈ 6 ప్రశ్నలకు దాదాపుగా మనకి 2వ అధ్యాయంలో మొదటి 4 ప్రశ్నలకు కూడాను సమాధానము మనకి ఆ 2వ అధ్యాయంలో సూత గోస్వాముల వారు చెప్పినటువంటివి వస్తూ ఉంటుంటాయి. సో మొదటిది మరి జనులకు ఏది పరమశ్రేయదాయకము అంటూ అడిగినటువంటి వాట్ ఈస్ ద అల్టిమేట్ గుడ్ ఫర్ పీపుల్ అనేటువంటిది మరి అక్కడ మహర్షులు ఋషులు అడిగినటువంటి ప్రశ్నలు. సో దానికి సమాధానంగా మనకి 2వ అధ్యాయంలోని 6వ శ్లోకంలోను, ఆ తర్వాత వాట్ ఈస్ ద ఎసెన్స్ ఆఫ్ ఆల్ స్క్రిప్చర్స్, అన్ని శాస్త్రాల అన్నింటి యొక్క సారము ఏమిటి అనేటువంటిది వారు అడిగినటువంటిది. దానికి కూడా మనకి ఆ 2వ అధ్యాయంలోని 7వ శ్లోకంలో సమాధానము. అలాగే ఏ ప్రయోజనము కొరకు మరి ఆ భగవంతుడు ఈ సృష్టిలో ఆయన మరి వివిధ అవతారాలను అంటే దేవకి గర్భంలో వాట్ ఈస్ ద పర్పస్ డిడ్ కృష్ణ అపియర్డ్ అనేటువంటిది మరి ఇక్కడ మనము చూసినటువంటిది. సో దానికి కూడా సమాధానం మనకి 2వ అధ్యాయంలోనే వచ్చేటువంటిది. సో ఎందుకంటే ఆయన మరి ఆ 3వ ప్రశ్నకు సమాధానంగా మనము 2వ అధ్యాయంలోని హరే కృష్ణ చెప్పగలరా ఎవరైనా ఏ శ్లోకంలో మనము ఆ సమాధానం చూస్తామో 2వ అధ్యాయంలో? హరే కృష్ణ మాతాజీస్ ప్రభుజీస్. మూడవ ప్రశ్నకు మనము మొదటి అధ్యాయంలో చివరిలో చెప్పుకున్నటువంటివి. హరే కృష్ణ పావని మాతాజీ, మిగతా వాళ్ళు వీడియోస్ ఆన్ చేయండి. హరే కృష్ణ అందరూ కూడా కంప్లీట్ వీడియోస్ ఆన్ చేయండి. హరే కృష్ణ ప్రభుజీ. మాతాజీ ప్రభుజీ ఇది 6 to 7 శ్లోకాస్ లో 1 to 2 క్వశ్చన్స్ కి ఆన్సర్స్ ఉంటుంది ప్రభుజీ. ఫస్ట్ క్వశ్చన్ సెకండ్ క్వశ్చన్ కి ఆన్సర్ ఉంటుంది. మాతాజీ నేను అడిగిన ప్రశ్న విన్నారా మీరు? సారీ ప్రభుజీ, ప్లీజ్ ఒకసారి చెప్పరా ప్రభుజీ. నేను ఆల్రెడీ ఇంతకుముందు 6, 7 గురించి చెప్పేశాను. తర్వాత 3వ ప్రశ్నకు సమాధానము దేనిలో వస్తుంది అని అడిగాను. నేను ఆల్రెడీ చెప్పాను, నేనే చెప్పాను. లాస్ట్ శ్లోకంలో వస్తుంది ప్రభుజీ గుణవతారం. అంటే మాతాజీ 34 ప్రభుజీ. హరే కృష్ణ మాతాజీ క్లాస్ కొంచెం జాగ్రత్తగా వినండి, అందుకే వీడియోస్ ఆన్ చేయమంటున్నాం అందరినీ కూడా. పావని మాతాజీ వీడియో ఆన్ చేయండి. హరే కృష్ణ భవానీ మాతాజీ ప్రభుజీ నేను ఆఫ్ చేశాను వీడియో. ఆన్ చేయమంటున్నాను. ఆన్ చేయమన్నారు. సారీ ప్రభుజీ, ఆన్ చేసింది ఆఫ్ చేశాను నేను. హరే కృష్ణ. లేదు, వీడియోస్ ఆన్లోనే ఉంచండి అందరూ కూడా. నా దగ్గర అంటే కొంచెం నెట్ సిగ్నల్ ప్రాబ్లం ఉంటుంది, ఎలాగో నేను మాట్లాడుతూనే ఉంటాను మీతో కాబట్టి ప్రాబ్లం లేదు, కానీ మిగతా వాళ్ళు ఆన్ చేసే ఉంచాలి. హరే కృష్ణ. ఈ కోర్సులో ఫస్ట్ మనం ఉన్నటువంటి రూల్స్ అవి చెప్పుకున్నాము. ఎవరికైనా ఏదన్నా ప్రాబ్లం ఉంటే ముందు చెప్పేసి అది చేయండి. సారీ ప్రభుజీ, 34 శ్లోకాల్లో ఉంది ప్రభుజీ మీరు అడిగిన క్వశ్చన్ కి ఆన్సర్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. నాకు కొంచెం నెట్ ఇష్యూ ఉంది ప్రభుజీ, అందుకని నాకు ఈ వీడియో అవైల్ అవ్వలేదు ప్రభుజీ. పర్లేదు, అలా ఉంటే ఏదైనా కొంచెం ముందు చెప్పండి, కానీ మీరు జనరల్ మాక్సిమం వీడియోస్ ఆన్లోనే ఉంచండి. అలా ఉంచినప్పుడే మనము యాక్టివ్గా ఉన్నట్టు తెలుస్తూ ఉంటుంది.
ఎందుకంటే అదర్వైజ్ నేను ఇప్పుడు అడిగింది ఒకటి, ఆన్సర్ వచ్చింది ఒకటి ఉంటుంది, అలాగే ఉంటుంది క్లాస్లో. మళ్ళీ ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. కొంచెం అటెంటివ్గా ఉండండి. ఇది కోర్సుకు సంబంధించినటువంటి క్లాసెస్ కాబట్టి భక్తులు మనందరినీ కూడా తెలుసుకోవడానికి. సో నీకు ఇది హరే కృష్ణ. సో మరి ఆ భగవంతుడు మనకి అంటే ఇక్కడ మరి ఎందుకు ఆ భగవంతుడు ఏ ప్రయోజనం కొరకు శ్రీకృష్ణుడు దేవకీ గర్భంలో మరి వసుదేవుని తనయుడుగా అవతారం తీసుకున్నాడు అనేటువంటి దానికి మనకి దాదాపుగా 2వ అధ్యాయము అంటే మొదటి స్కందము 2వ అధ్యాయంలోని 34వ శ్లోకంలో, హరే కృష్ణ, ఎవరైనా బుక్స్ ఉంటే చదవగలరా మాతాజీ ఆ శ్లోకం? 34వ శ్లోకం. హరే కృష్ణ. సారీ, ఎవరు మాతాజీ హ్యాండ్ రైట్ చేసి చదవమంటారా ప్రభుజీ? ఓకే, పావని మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ, దండోత్ప్రణం. భావయత్యేషు సత్వేన లోకాన్ వై లోక భావనః లీలావతారానురతో దేవతిర్యజ్ఞరాదిషు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఎస్ మాతాజీ. సో ఆయన మనకి ఇక్కడ ఈ ఎందుకు మరి ఆ భగవంతుడు ఆ విధంగా అవతారం తీసుకున్నారు అనేటువంటి దానికి పూర్వపు శ్లోకంతో కలిసి ఈ శ్లోకంలో మనకి సమాధానం లభిస్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ పరమాత్ముడు భౌతిక ప్రకృతి యొక్క త్రిగుణాల చేత ప్రభావితులైనటువంటి ఈ జీవులందరి యొక్క దేహాలలోనికి ప్రవేశించి మరి క్షీరోదక సాయి విష్ణువుగా ఆయన ఆ జీవులలోనికి ప్రవేశించి మరి ఆ త్రిగుణ ప్రభావాల చేత వారు అనుభవించేటట్లుగా వారు చేస్తూ ఉన్నటువంటి వాటికి సాక్షిభూతగా ఆ భగవంతుడు ఉన్నటువంటిది. ఆ విధంగా ఆ జగన్నాథుడైనటువంటి శ్రీకృష్ణుడు దేవతలు, మానవులు, జంతువులు మున్నగు జీవులతో నిండి ఉన్నటువంటి సర్వలోకాలను పోషిస్తూ ఉంటాడు. ఎందుకంటే మనం ఈరోజు చూసేటువంటి అవతారాల్లో వస్తూ ఉంటుంది. మరి ఆ పురుష అవతారాలలో ఒక అవతారంగా భగవంతుడు సర్వము వ్యాపించి ఉండి సర్వంలోనూ వ్యాపించి ఆయన సర్వజీవులలోనూ విడివిడిగా ఉన్నప్పటికీ సర్వము సంపూర్ణంగా ఉన్నటువంటి ఆ భగవంతుడు మరి ఆ శ్రీకృష్ణుడు దేవతలు, మానవులు, జంతువులు మున్నగు ఆ జీవులతో కూడి ఉన్నటువంటి సర్వలోకాలను పోషించుస్తూ ఉంటాడు. మరి అటువంటి ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు మరి ఎందుకు అవతారాలు తీసుకున్నాడు అంటే ఇక్కడ చెప్తున్నారు, శుద్ధ సత్వస్థితి యందు స్థితులైనట్టి వారలను ఉద్ధరించడానికి అతడు అవతారాలను దాల్చి పెక్కు లీలలను గాంచును అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో మరి ఆ కృష్ణ భగవానుడు ద్వాపర యుగంలో ఆ దేవకి గర్భమున మరి వసుదేవుని తనయుడుగా అవతారం తీసుకున్నటువంటి ఆ కృష్ణ భగవానుడు అనేకమైనటువంటి లీలలను ఆయన జరిపినటువంటివి. మరి ఆయన లీలలు, బృందావన లీలలు, రాసలీలలు, ఇవన్నీ కూడా మనము ఎన్నో లీలలను మనము చూసేటువంటివి. మరి ఆ విధంగా మరి ఎందుకు ఆయన వసుదేవుని తనయుడుగా అవతరించారు అంటే వీటన్నిటిలో ఆ అవతారాల్లో వివిధ అవతారాలను దాల్చి ఈ జీవులను, ఈ పతిత జీవులైనటువంటి వారు ఎవరైతే ఆ భగవంతునికి పూర్తిగా శరణాగతులు అవుతారో అటువంటి వారిని ఉద్ధరించడానికి ఆయన ఆ అవతారం తీసుకున్నటువంటి అంశాన్ని మనకి ఇక్కడ చెప్తూ ఉండేటువంటిది. సో అదేవిధంగా మరి ఇంకా మనం చూస్తే 4వ ప్రశ్నగా మనకి ఉన్నటువంటిది చూసినట్లయితే మరి భగవంతుడు వివిధ అవతారాలను గాంచి చేసినటువంటి సాహస కృత్యాలను గురించి, which adventure does Lord perform in his incarnations, especially to creation, ఈ సృష్టి జరపడానికి మరి ఆయన తీసుకున్నటువంటి అవతారాలు, మరి ఆ అవతారాలలో ఆయన గాంచినటువంటి
ఆ లీలలు సాహస కృత్యాలు ముఖ్యంగా ఆ ఋషులు ఆ సూత గోస్వాముల వారిని అడిగినటువంటిది. సో దానికి సమాధానం మనకి హరే కృష్ణ మాతాజీస్ ప్రభుజీస్ హ్యాండ్స్ రైజ్ చేస్తే చూద్దాం. హరే కృష్ణ. రెండవ అధ్యాయంలోనే శ్లోకం. హరే కృష్ణ. రామకృష్ణ ప్రభు రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. 2వ అధ్యాయం 30వ శ్లోకం ప్రభుజీ. ఎస్ ప్రభు. సో ఆ రెండవ అధ్యాయంలోని 30వ శ్లోకంలో ఆ భగవానుల వారు మరి ఆయన చేసినటువంటి సాహస కృత్యాలను గురించి, అంటే ఈ సృష్టి దేని కొరకు సృష్టించబడినది అంటే ఆయన చెప్తారు. హరే కృష్ణ. చంద్రావతి మాతాజీ ఆ 30వ శ్లోకం చదువుతారా? ఓకే ప్రభుజీ. హరే కృష్ణ. తయేవేదం ససర్జాగ్రే భగవాన్మాత్మమాయయా సదసద్రూపయా చాసౌ గుణమయా గుణో విభుః. హరే కృష్ణ ప్రభుజీ. అక్కడ ఆ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశము ఏంటంటే, సృష్టి ఆరంభమున దేవదేవుడైనటువంటి వాసుదేవుడు తన దివ్యమైనటువంటి ఆధ్యాత్మిక స్థితి యందు నిలిచి ఉండి ఆయన యొక్క ఆంతరింగిక శక్తి ద్వారా సత్ అసత్ లను సృష్టించెను. సో మరి ఎందుకంటే ఇక్కడ అడుగుతూ ఉన్నటువంటి భగవంతుడు వివిధ అవతారాలను గాంచి మరి ఆయన ఏం చేస్తున్నాడు అనేటువంటి దాంట్లో ఈ సత్ అండ్ అసత్, సత్ అనేటువంటిది శాశ్వతమైనది, మంగళప్రదమైనటువంటిది. మనం ఓం తత్ సత్ అనేటువంటిది భగవద్గీతలో చూస్తాము 17వ అధ్యాయంలో. మరి ఇక్కడ మరి ఆ అవతారాల యొక్క సాహస కృత్యాలు ఎందుకోసం ఆయన అంటే మరి ఈ సత్ అసత్తులను ఆయన సృష్టించినటువంటి విషయాన్ని గురించి చెప్తారు. ఆ విశ్వ సృష్టికి అవసరమైనటువంటి సత్ అసత్తులు ఆ రెండు కూడా ఆ భగవంతుని చేతనే సృష్టించబడినవి అనేటువంటిది చెప్తూ ఉంటుంటారు. ఆ కారణంగానే ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు మరి ఆ ఆధ్యాత్మిక స్థితి అందే అతడు ఉంటూ ఉంటాడు. సో ఆయన కర్మలన్నీ కూడా ఎప్పుడు కూడా దివ్యమైనటువంటివి. మన సాధారణంగా ఈ జీవులు చేసేటువంటి కర్మలలాగా బద్ధమైనటువంటివి కావు అనేటువంటిది ఇక్కడ. ఎందుకంటే ఆ భగవంతుడు చేసేటువంటి కర్మలలో ఎటువంటి ఈ గుణరహితంగా ఉండేటువంటి ఈ గుణాలతో అతడుకు సంబంధం లేదు. ఆయనలోనే ఈ గుణాలన్నీ ఉన్నటువంటివి. కాబట్టి ఆ దేవదేవుడికి మరి ఆ దేవదేవుని ఆధ్యాత్మిక గుణాలు, ఈ భౌతిక గుణాలు వేరుగా ఉన్నవిగా చెప్పబడుతూ ఉన్నటువంటివి. ఇక మనకి ఇక్కడ 5వ ప్రశ్న, వాట్ ఆర్ ది యాక్టివిటీస్ ఆఫ్ హిస్ ఇన్కార్నేషన్? మరి ఆ దేవదేవుని యొక్క వివిధ అవతార లీలలను తెలియచేయమని వారు ఆ సూత గోస్వాముల వారిని అడిగినటువంటిది. సో దీనికి మనకి దాదాపుగా 3వ అధ్యాయంలో ఆ భగవంతుని యొక్క వివిధ అవతారాలు మనం ఈరోజు చూస్తున్నటువంటి అధ్యాయం, కృష్ణ ఈజ్ ద సోర్స్ ఆఫ్ ఆల్ ఇన్కార్నేషన్స్ అనేటువంటి అధ్యాయంలో మరి ఆ భగవంతుడు యొక్క వివిధ అవతారాలు, మరి ఆ అవతారాలలో ఆయన జరిపినటువంటి లీలలు, ఎందుకు మరి అవతారాలు, మరి ఆ అవతారాలకు కారణం ఏమిటి అనేటువంటి చూస్తే మనకి భగవద్గీతలో 11వ అధ్యాయంలో కూడా తెలియబడే సారాంశంగా మనము భగవద్గీత 11వ అధ్యాయంలో చెప్తారు. సో శ్రీకృష్ణ భగవానుడే అన్ని అవతారాలకు మూలము అనేటువంటి అంశము మనకి 11వ అధ్యాయము చివరి శ్లోకంలో ముగింపుగా శ్రీల ప్రభుపాదులు వారు భాష్యంలో చెప్తారు. ఎందుకంటే
ఆ వివిధ రూప అంటే ఆ విశ్వరూప దర్శనం తర్వాత అర్జునుడు ఉం, అడుగుతూ ఉంటాడు, ఆ రూపాన్ని చూసి నేను సంతోషించాను, అట్ ద సేమ్ టైం నేను ఆందోళనకు గురి అయి ఉన్నటువంటి, సో కాబట్టి నీ యొక్క విశ్వరూపాన్ని నేను ఎక్కువ కాలం అంటే అని ఆయన నీ యొక్క సాధారణమైన దివ్య రూపమైనటువంటి ఆ చతుర్భుజ నారాయణ రూపము, ఆ తర్వాత ద్విభుజ శ్యామ సుందర కృష్ణ రూపాన్ని ఆయన అభిలాషిస్తూ ఉంటుంటాడు. సో మరి అప్పుడు ఆ విశ్వరూపం నుండి ముందుగా చతుర్భుజ నారాయణ రూపము, ఆ తర్వాత ఎదురుగా తనకు అంతకు ముందు దర్శనం ఇచ్చినటువంటి ఆ ద్విభుజ శ్యామ సుందర కృష్ణ రూపంలో ఆయన అవతారాన్ని అంటే అర్జునుడికి దర్శనమిస్తాడు. సో చెప్పింది ఇక దానిలో మనకి శ్రీల ప్రభుపాదులు వారు చెప్తారు, తాత్కాలిక ప్రదర్శన అయినటువంటి విశ్వరూపము, సమస్తాన్ని మిరింగివేసేటువంటి కాల రూపము, చతుర్భుజ విష్ణు రూపములు అన్నీ కూడా శ్రీకృష్ణునిచే ప్రదర్శించబడినాయి. మరి ఆ విధంగా శ్రీకృష్ణుడే ఈ రూపాల అన్నింటికీ మూలము. అంతేగాని శ్రీకృష్ణుడు ఆది విశ్వరూపము లేదా విష్ణువు యొక్క ప్రదర్శన కాదు, శ్రీకృష్ణుడే అన్ని రూపాలకు మూలము అనేటువంటిది మనకి అక్కడ కూడా భగవద్గీతలో చూసినటువంటిది. సో మరి ఇక్కడ కూడా మనకి ఈ అధ్యాయంలో ఈ మొదటి స్కందంలోని 3వ అధ్యాయము మరి ఆ కృష్ణ భగవానుడే సర్వ అవతారాలకు మూలము అనేటువంటి ఈ అధ్యాయం. శ్రీకృష్ణ భగవానుడు సర్వ అవతారాలకు మూలముగా ఈ అధ్యాయంలో మనకి తెలియచేయబడుతూ ఉన్నటువంటి అంశము. సో అంతేకాని దాదాపుగా ఈ భౌతిక జగత్తులో ఈ జనాలలో ఉన్నటువంటి ఒక అపోహ, శ్రీకృష్ణుడు ఆ విష్ణువు యొక్క అవతారం అని చెప్తూ ఉంటుంటారు. కానీ భగవద్గీత మనకి నిర్ధారించినటువంటి అంశం ఏంటంటే అన్ని అవతారాలకు, సర్వ అవతారాలకు మూలము శ్రీకృష్ణ భగవానుడే. సో మరి ఇదే విషయాన్ని మనకి భాగవతంలో అనేక చోట్ల నిర్ధారిస్తూ ఉంటుంది. 3వ స్కందంలో కపిల భగవానుల యొక్క ఉపదేశాల్లో కూడా మరి ఈ అన్ని అవతారాలకు, కృష్ణ అంటే అన్ని అవతారాలు ఆయనలోనే దాగి ఉన్నట్లుగా మరి భాగవతంలో కపిల భగవానుల వారు ద్వారా కూడా చెప్పబడుతూ ఉండేటువంటిది. సో మరి ఈ విధంగా ఉన్నటువంటి ఈ అధ్యాయంలో మనము చూస్తూ ఉన్నటువంటి ఈ క్రమాలను చూసినట్లయితే మనకి హరే కృష్ణ స్క్రీన్ కనిపిస్తుంది కదా ప్రభు? కనిపిస్తుంది ప్రభుజీ. ఏమొస్తుంది ప్రభు స్క్రీన్ లో? ఇది సెషన్ 7 క్యాంటో 1 చాప్టర్ 3 అని ఉంది ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మరి సెకండ్ క్లాస్ 19వ శ్లోకం నుంచి ఆగిపోయింది అంటే అది అయిపోయినట్టేనా? మేము చదువుకోమా? ఆ సెషన్ లో లాస్ట్ వరకు అక్కడికే ఉన్నట్టుంది కదా ప్రభుది. అంటే 2వ అధ్యాయంలో 18 శ్లోకాలే చెప్పారు. ఓకే, తర్వాత 2 క్లాసులు మిస్ అయిపోయాయి మనకి. సరే ప్రభు చూద్దాము, అది మాతాజీ ఒకవేళ కంటిన్యూ చేస్తారు ఒకవేళ అవసరం. అలాగే పర్వాలేదు, జస్ట్ ఓకే. క్లారిఫికేషన్ కోసం. ఓకే ప్రభు. హరే కృష్ణ. సో మరి ఈ అధ్యాయాన్ని మనం ఒకసారి చూసినట్లయితే మరి శ్రీకృష్ణ భగవానుడే సర్వ అవతారాలకు మూలము అనేటువంటి ఈ అధ్యాయాన్ని మనము ఒకసారి చూస్తే ఇందులో ఉన్నటువంటి ఈ శ్లోకాలలో మొత్తం శ్లోకాల యొక్క క్రమాన్ని మనం చూసినట్లయితే మొత్తంగా ఈ అధ్యాయంలో మనకి ఉన్నటువంటివి 45 శ్లోకాలు. అందులోనూ 1 నుండి 5 వరకు ఆ పురుష అవతారాల గురించి, 6 నుండి 29 వరకు ఆ భగవంతుని యొక్క వివిధ అవతారాలు మరియు వాటి మూలాలు కృష్ణుడే అనేటువంటి అంశము. అలాగే ఆ తర్వాత 30 నుండి 34 వరకు కూడా ఈ భౌతిక జగత్తు, ఆ తర్వాత జీవుడు, ఆ విరాట్ రూపం విశ్వరూపము, అలాగే ఆ తర్వాత 35 నుండి 39 వరకు ఆ భగవాన్ని, దేవాది దేవుడిని అర్థం చేసుకునేటువంటి విషయాలను వివరణ, అలాగే ఇక 40 నుండి 44 వరకు ఈ అధ్యాయంలో
గ్లోరీస్ ఆఫ్ శ్రీమద్ భాగవతం. సో మరి ఆ భాగవతం యొక్క దివ్యత్వాన్ని మనకి లీలలను ఇక్కడ తెలియచేస్తూ ఉంది. ఆ కృష్ణుని యొక్క అవతారాల ద్వారా, సర్వ అవతారాలకు మూలమైనటువంటి ఆ కృష్ణ భగవానులో ద్వారా. సో మనకి ఇక్కడ ఈ దీంట్లో కనిపిస్తూ ఉన్నటువంటి ఇది చూసినట్లయితే ఈ అన్ని అవతారాలకు కూడా మూల ఆధారము ఆ కృష్ణ భగవానుడే అనేటువంటి అంశము మనం చూస్తూ ఉండేటువంటిది. ఎందుకంటే ఆ కృష్ణుడి నుండే వివిధ అవతారాలు మనం ఏవైతే చెప్పుకుంటున్నామో ఈ వివిధ అవతారాలన్నీ కూడా అన్నిటికీ మూల ఆధారము మరి ఆ కృష్ణ భగవానుడే అనేటువంటి అంశము. భగవంతుని యొక్క వివిధ అవతారాల యొక్క వర్ణన ఈ అధ్యాయంలో మనకి ఉన్నటువంటిది. సో ఆ భగవంతుడు కృష్ణుడి నుండే, ద్విభుజ శ్యామ సుందర కృష్ణ భగవానుడి నుండే అన్ని ఈ జగత్తులో ఉండేటువంటి అన్ని అవతారాలు కూడా ఆ భగవంతుని యొక్క అవతారాలన్నిటికీ మూలము ఆ భగవంతుడే అనేటువంటిది ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము. హరే కృష్ణ. భవానీ మాతాజీ శ్లోకం చదువుతారా? ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. సూత ఉవాచ జగృహే పౌరుషం రూపం భగవాన్ మహదాదిభిః సంభూతం షోడశకలం ఆధౌ లోక శుశ్రూషయా. హరే కృష్ణ. హరే కృష్ణ. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము ఆ సూత గోస్వాముల వారి చేత చెప్పబడుతూ ఉన్నటువంటి శ్లోకము. జాగృహే పౌరుషం రూపం భగవాన్ మహదాదిభిః సంభూతం షోడశకలమాదౌ లోక శుశ్రూషయా. సో సూత గోస్వాముల వారు అక్కడ ఉన్నటువంటి ఆ సౌనకాది మునులతో చెప్తూ ఉన్నటువంటి అంశము, సృష్టి ప్రారంభమున శ్రీకృష్ణ భగవానుడు విశ్వరూపముగానున్న పురుష అవతారమును స్వీకరించి భౌతిక సృష్టికి అవసరమైనటువంటి మహదాదులను ఆయన సృష్టించెను. ఈ విధంగా తొలుత భౌతిక కర్మలకు సంబంధించిన 16 తత్వాలు, షోడశకలం అంటే 16 మూలతత్వాలు మనకి ఈ సృష్టిలో భౌతిక జగత్తులో సృష్టించబడినటువంటి 16 మూలతత్వాలుగా సృజించబడినవి అని, భౌతిక జగమును సృష్టించు ప్రయోజనము కొరకే ఇది అంతా నిర్వహింపబడెను. మరి వారు అడిగినటువంటి ఆ ప్రశ్నలలో మనం చూస్తూ ఉన్నటువంటి ఇక్కడ మరి వాట్ యాక్టివిటీస్ హిజ్ ఇన్కార్నేషన్ అనేదే కదా ఈ 5వ ప్రశ్న మనం చూస్తూ ఉన్నటువంటిది. సో కాబట్టి హరే కృష్ణ. సో మరి ఆ భగవంతుని యొక్క అవతారాలు యొక్క ఉద్దేశ్యము ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది ఈ శ్లోకంలో. సో ఆయన చెప్తూ ఉన్నారు, సూత గోస్వాముల వారు సౌనకాది మునులతో చెప్తూ ఉన్నటువంటి సృష్టి ప్రారంభంలో, ఈ సృష్టి ప్రారంభం జరిగే సమయంలో ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు విశ్వరూపంగానున్న పురుషావతారమును స్వీకరించి ఈ భౌతిక సృష్టికి అవసరమైనటువంటి సత్ అసత్తులుగా చెప్పబడినటువంటివి ఇంతకుముందు అధ్యాయంలో మనము చెప్పుకున్నటువంటి శాశ్వతమైనవి, అశాశ్వతమైనటువంటివి అంటే క్షీణించేటువంటిది, ఎప్పటికీ కూడా ఉండేటువంటి సనాతనమైనటువంటి అంశాలను గురించి, అందులో
మరి ఈ భౌతిక సృష్టి అంటే అసత్తుగా ఉండేటువంటి ఈ భౌతిక సృష్టికి అవసరమైనటువంటి మహదాదులను ఆ భగవంతుడు సృష్టించాడు అని, ఆయన యొక్క అవతారం ద్వారా అవి సృష్టించబడినవి. ఈ విధంగా మొదట భౌతిక కర్మలకు సంబంధించినటువంటి ఆ 16 తత్వాలు సృజించబడినవి. మరి భౌతిక జగమును సృష్టించేటువంటి ప్రయోజనం కొరకే మరి ఇదంతా కూడా నిర్వహింపబడినది అంటూ ఆయన ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. సో మరి ఈ క్రమంలో మనం చూసినట్లయితే మనకి భగవంతుని యొక్క వివిధ అవతారాలు, అన్ని అవతారాలకు మూలము ఆ కృష్ణ భగవానుడే అని మనం చెప్పుకుంటున్నటువంటి మరి ఆ కృష్ణుడి నుండి మొదటిగా తొలి అవతారముగా వచ్చేటువంటిది మరి ఆ బలరామ అవతారము, బలదేవ అవతారంగా మనం చెప్పుకునేటువంటిది. సో మరి ఆ తర్వాత సంకర్షణ నుండి నారాయణుడు. సో అంటే బలదేవుడి నుండి మనకి వివిధ అవతారాలు వస్తాయి. వాసుదేవ, సంకర్ష, ప్రద్యుమ్న, అనిరుద్ధ. సో ఆ తర్వాత మరలా సంకర్షణ నుండి నారాయణుడు రావడము, నారాయణ నుండి ఇక మళ్ళీ వివిధగా వాసుదేవుడు, రెండవ సంకర్షణుడు, ప్రద్యుమ్న, అనిరుద్ధ అనేటువంటి ఇవి వచ్చేటువంటివి మనకు చెప్తుంటారు. ఆ సంకర్షణ నుండి ఇక్కడ రెండవ సంకర్షణుడే మహాసంకర్షణుడు అని చెప్తాము. ఆయన నుండి మహావిష్ణువు నుండి గర్భోదక సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు నుండి క్షీరోదక సాయి విష్ణువు. సో ఈ వివిధ అవతారాలన్నీ కూడా ఆ భగవంతుని యొక్క అంటే దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడి నుండే వచ్చినటువంటి అవతారాలను మనము చూస్తూ ఉన్నటువంటివి ఇక్కడ. సో మరి ఇక్కడ చెప్తూ ఉంటుంటారు, ఈ సృష్టి మనకి భగవద్గీతలో కూడా శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ ఉంటుంటారు, ఈ సృష్టిని జరపడానికి ఆ భగవంతుని యొక్క ఆ ప్రధాన విస్తారం నుండి ఒక అంశ ద్వారా 3 విష్ణువులు వస్తారు, పురుష అవతారాలు వస్తాయి అని చెప్పబడినది. సో అదే విషయము ఇక్కడ మరలా మనకి ధృవీకరించబడుతూ ఉన్నటువంటిది. అంటే ఆ వసుదేవ తనయునిగా లేదా నందనందుడిగా ప్రసిద్ధి చెందినటువంటి దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు అంటే వాసుదేవుడు. మరి ఆయన షడ్గుణ ఐశ్వర్య పూర్ణుడైనటువంటి వాడు. మరి ఆయన నుండి మనకి ఇక్కడ తెలియచేయబడుతుంది, ఈ శ్లోకంలో తెలుపబడినటువంటి ఆ ఆది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు పురుష అవతారము అతని మూల పరమాత్మ రూపమై ఉన్నటువంటిదిగా చెప్తూ ఉన్నటువంటిది. మరి భౌతిక సృష్టి యందు 3 పురుష అవతారాలు ఉన్నవి అని, ఆ మూడింటిలో మొదటి పురుష అవతారమే ఆ కారుణోదక సాయి విష్ణువు. మరి ఇక రెండవది గర్భోదక సాయి విష్ణువు. మరి క్షీరోదక సాయి విష్ణు రూపాలు మనకి ఆ 3 పురుష అవతారాలుగా ఉన్నటువంటివి. సో 3 పురుష అవతారాలు మరి ఆ 16 తత్వాలతో కూడినటువంటి ఆయన ఇక్కడ మనకి సూత గోస్వాములు చెప్తున్నటువంటి సృష్టి ఆది యందు పరమాత్మ ఈ లోకాలను నిర్మించడం కొరకై ఈ లోకాలను నిర్మించడానికి నిర్ణయించుకొని మరి ఆ మహతత్వాది సాధనల ద్వారా విశ్వ సృష్టి కావించి తాను ఆ పురుష రూపాన్ని ధరించారు అని చెప్తూ ఉంటుంటారు. ఆ తర్వాత 16 తత్వాలతో 10 ఇంద్రియాలు, ఒక మనసు, మరి 5 స్థూల తత్వాలు అంటే పంచభూతాలు అనే 16 కళలతో ఉత్పన్నమయ్యాయి అని చెప్తారు. ఆ 16 తత్వాలలో మనకి ఆ పంచ మహాభూతాలు,
అలాగే ఆ ఇంద్రియాలు. సో ఇంద్రియార్థాలుగా చెప్పబడేటువంటివి ఇంద్రియాలు, ఇంద్రియార్థాలు, ఆ తర్వాత మనసు, ఇవి కలిపి ఆ 16 మూలతత్వాలు. అలాగే మనకి భగవద్గీతలో మరి ఈ ప్రకృతి 24 మూలకాలతో సృష్టించబడినటువంటి, అంటే ఏర్పడినటువంటి విషయాన్ని కూడా మనకి ఆయన తెలియచేసినటువంటి అంశాన్ని చూస్తాం. హరే కృష్ణ. మాతాజీ, కళ్యాణి మాతాజీ. హరే కృష్ణ. యస్యాంభసి శయానస్య యోగ నిద్రాం వితన్మతః నాభిహద్రాంబుజాదాసి బ్రహ్మా విశ్వసృజాం పతిః. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. సో ఇంకా మనకి ఆ 2వ శ్లోకంలో చెప్పబడుతున్నట్టు, యస్యాంబసి శయానస్య యోగ నిద్రాం వితన్వతః నాభిహృదాంబుజాదాసి బ్రహ్మ విశ్వసృజాం పతిః. సో మరి ఆ తర్వాత మరి ఆ తొలి పురుషావతారం యొక్క అంశ అయినటువంటి తొలి పురుషావతారంగా మనకి ఆ మహావిష్ణువు, ఆయన నుండి వచ్చినటువంటి ఆ గర్భోదక శాయి విష్ణువు. సో కాబట్టి ఇక్కడ చెప్తున్నటువంటి యస్యాంబసి అంటే నీటి యందు, ఎవడైతే నీటి యందు శయానస్య శయనించి యోగ నిద్రయందు వితన్వతః విస్తరించుకున్నటువంటి వాడు. అయితే ఆ కృష్ణ భగవాను నుండి వచ్చినటువంటి మరి ఆ తొలి పురుష అవతారమైనటువంటి ఆ కారణోదక సాయి విష్ణువు లేదా మహావిష్ణువు యొక్క అంశ గర్భోదకములందు శయనింపగా, అతని నాభి నుండి, అంటే గర్భోదకములందు శయనించిన వాడు ఎవరు? గర్భోదక సాయి విష్ణువు. అతని నాభి సరోవరము నుండి తామరతూడు ఉద్భవించి దాని ఉపరితలం పుష్పమునందు విశ్వపు ప్రధాన సూత్రధారుడైన బ్రహ్మదేవుడు ఆవిర్భవించెను అని చెప్తున్నారు. సో మరి ఎందుకంటే ఆ తొలి పురుష అవతారమైనటువంటి కారణోదక సాయి విష్ణువు, మరి ఆ కారణోదక సాయి విష్ణువు యొక్క ఆ రోమ కూపముల నుండి అనంత సంఖ్యలో కోటాను కోట్లుగా విశ్వాలు సృష్టించబడతాయి అని చెప్తారు. ఆయన యొక్క రోమ కూపాల నుండి, ఆయన యొక్క స్వేద రంధ్రాల నుండి, ఆయన యొక్క శ్వాసల నుండి కోటాను కోట్లుగా విశ్వాలు సృష్టించబడతాయి అని చెప్తూ ఉంటుంటారు. మరి ఆ విధంగా సృష్టించబడినటువంటి విశ్వాలయందు మరి ఆయనే తర్వాత తన యొక్క ఎక్స్పాన్షన్ మళ్ళీ ఆయన యొక్క అంశగా, అంటే ఆ కారణోదక సాయి విష్ణువు యొక్క అంశగా ప్రతి విశ్వములోనికి ఎవరు వెళ్తున్నారు? ఈ గర్భోదక సాయి విష్ణువు వెళ్తున్నారు. సో మరి ఆ కారణోదక సాయి విష్ణువు నుండి అట్టి ప్రతి విశ్వమునందును ఆ పురుష అవతారమైనటువంటి గర్భోదక సాయి విష్ణు రూపము ప్రవేశిస్తూ ఉంటుంది. అంటే ఆ మహావిష్ణువు లేదా కారణోదక సాయి విష్ణువు అనేకలుగా ఆయన్ను అంశగా, ఆయన యొక్క అంశ, అందుకే తొలి పురుష అవతారమైన కారణోదక సాయి విష్ణువు యొక్క అంశగా చెప్తూ ఉన్నటువంటిది అంశ. అందుకే గర్భోదకములందు శయనింపగా, ఎందుకంటే ఆయన ఆ ప్రతి విశ్వంలోనికి ప్రవేశిస్తాడు అని చెప్తారు. అయితే మరి అక్కడికి ప్రవేశించిన తర్వాత అదంతా కూడా చీకటిగాను, తాను శయనించడానికి అనువుగా లేనటువంటి ఆ ప్రదేశంలో, ఆ విశ్వాలలో ఆయన తన దేహం నుండి
ఆ స్వేదాన్ని విస్తరింపచేస్తారు అని చెప్తారు. అలా ఉద్భవించినటువంటిదే ఆ జలము మనకు గర్భోదక జలము అని చెప్తారు. అదే గర్భోదక సముద్రము. అంతకుముందు ఉన్నటువంటిది కారణోదక జలం. ఇప్పుడు ఈయన వచ్చినటువంటి ప్రతి విశ్వంలో ఉండేటువంటిది ఆ గర్భోదక జలం. సో మరి ఆయన యొక్క దేహం ఆ గర్భోదక సాయి విష్ణువు నుండి ఉద్భవించినటువంటి ఆ జలంతో ఆవరింపబడి అక్కడ ఇక దానిపైన ఆయన శయనిస్తాడు అనేటువంటి చెప్తున్నారు ఇక్కడ. సో మరి ఆ గర్భోదకములందు శయనింపగా అతని నాభి సరోవరము నుండి ఆ విధంగా మరి ఆ గర్భోదకములందు ఆయన శయనించి ఉండగా మరి ఆయన నుండి ఆయన యొక్క నాభి నుండి ఉద్భవించినటువంటి ఆ నాభి నుండియే బ్రహ్మకు స్థానమైనటువంటి కమలము ఉద్భవిస్తుంది అని చెప్తుంటారు. ఆ కమలము మరి ఆ బ్రహ్మదేవుడే మరి తొలి జీవుడుగా చెప్పబడేటువంటిది ఇతర జీవులలో. ఎందుకంటే అంతకుముందు ఉన్నటువంటివన్నీ కూడా భగవంతుని యొక్క అంశాలుగా ఉన్నటువంటి భగవంతుని యొక్క విస్తారాలే. కానీ జీవులుగా భిన్న అంశాలుగా ఉన్నటువంటివి తొలి జీవుడు మరి బ్రహ్మ. ఆయన నుండే ఈ జీవులన్నీ కూడా, అందుకే ఆయనని సృష్టికర్త లేదా జీవులకు జనకుడు అని చెప్తూ ఉంటుంటారు. మరియు ఈ విశ్వపు యంత్రాంగ నిర్మాణం అంతా వ్యవహార కార్యములందు ఆయన నియుక్తులై మరి ఉన్నందువలన ఆయన సూత్రధారుడైనటువంటి ఇతర సూత్రధారులైనటువంటి దేవతలకు కూడా ఆయనే ప్రభువై ఉన్నాడు అని చెప్తుంటారు శ్రీల ప్రభుపాదుల వారు. అందుకే మిగతా వారందరూ కూడా హిరణ్య గర్భుడిని ఆశ్రయించారు అని చెప్తూ ఉంటుంటారు. మరి ఆ కమలంలో బ్రహ్మ పైన కూర్చున్నటువంటి ఆ కమలం యొక్క తూడు కాడము ఏదైతే ఉందో అందులో ఆ 14 భువనాలు ఉన్నవి అని చెప్తారు. 14 లోకాలు ఉండగా అందులో మధ్యలోకము మనం ఉండేటువంటి భూలోకం. పైన ఉండేవి 6 ఊర్ధ్వలోకాలు, కింద 7 అతలోకాలు ఉండేటువంటివి. సో మరి హరే కృష్ణ. సో ఇక్కడ గర్భోదకంలో ఉన్నటువంటి గర్భోదక సాయి విష్ణువు ఆయన యొక్క తోడు నుండి ఉద్భవించడము. హరే కృష్ణ. ఫిగర్ స్క్రీన్ కనిపిస్తుంది కదా ప్రభు? కనిపిస్తుంది ప్రభుజీ. కనపడతాను ప్రభుజీ. సో మరి ఇది ఆ గర్భోదక సాయి విష్ణువు. సో ఆయన ఈ తోడులోని ఈ కాడగా మనం చెప్పబడేటువంటిది ఏదైతే ఉందో ఇందులోనే 7 14 లోకాలు 14 భువనాలు ఉన్నవి అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటివి. సో హరే కృష్ణ. మాతాజీస్ ప్రభుజీస్ నెక్స్ట్ ఇంతకుముందు చదవని వాళ్ళు కాళింది ప్రియరాణి మాతాజీ 3వ శ్లోకం చదవండి. హరే కృష్ణ. సారీ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. యస్య అవయవ సంస్థస్య కల్పితం లోక విస్తరం తదేవ భక్తో రూపం విశుద్ధం సత్వం ఊర్జితం. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము యస్యావయవ సంస్థానైః కల్పితో లోక విస్తరః తద్వై భగవతో రూపం విశుద్ధం సత్వమూర్జితం. సో ఇంకా చెప్తున్నారు సమస్త లోకాలు మరి ఆ పురుషావతారుని దేహము యందు స్థితిని కలిగి ఉన్నట్లు ఊహింపబడుచున్నవి.
సో మరి సృష్టించబడిన భౌతిక తత్వములతో ఎటువంటి సంబంధము లేని అతని ఆ విశుద్ధ సత్వరూపము నిరతిశయనమై ఉన్నది. అంటే ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలు ఈ సమస్త లోకాలు కూడా మరి ఆ పురుషావతారుడు అయినటువంటి ఆ గర్భోదక సాయి విష్ణువు ఎందే స్థితమై ఉన్నవిగా చెప్పబడుతూ ఉన్నాయి. అందుకే సృష్టి ప్రళయం అంటే జరిగినప్పుడు మొత్తం పూర్తి స్థాయిలో బ్రహ్మ యొక్క 100 సంవత్సరాల కాలం పూర్తి అయిన పిదప అతడు మరి ఆ అన్నిటినీ కూడా నశింప చేసుకుని తిరిగి మరలా ఆ గర్భోదక సాయి అంటే గర్భోదకం పైన శయనించినటువంటి ఆ గర్భోదక సాయి విష్ణువులో ఆ పురుషావతారమైనటువంటి ఆయనలోనే కలిసిపోతాడు అని చెప్తూ ఉంటుంటారు. సో ఇక్కడ మరి ఆ పరతత్వమైనటువంటి శ్రీకృష్ణ భగవానుని యొక్క దివ్యమైనటువంటి ఆధ్యాత్మిక రూపమును ధ్యానింపలేనటువంటి ప్రారంభ దశయందు ఉన్నటువంటి భక్తునికే ఆ విశ్వరూపము అంటే ఆ విరాట్ రూపము ప్రత్యేకంగా ఉద్దేశించబడినది అని చెప్తూ ఉంటుంటారు. ఎందుకంటే అది తాత్కాలికమైనది అని చెప్తూ ఉంటుంటాం మళ్ళీ కూడాను. సో కాబట్టి మరి ఆ శ్రీకృష్ణ భగవానుని యందు మనసును కేంద్రీకరించుట కొరకు భక్తి యందలి తొలి దశలో పరతత్వం యొక్క విరుద్ధ భావనము అవసరమై ఉన్నది అని చెప్తూ ఉంటుంటారు. సో మరి ఆ విధంగా ఆ భగవానుల్లో మనకి ఆ మహాతత్వం అంతా కూడా భగవానుని నిత్య రూపము మరి మహాతత్వం యొక్క సృష్టికి పూర్వం కూడా నిలిచి ఉన్నటువంటిది. అంటే ఈ సృష్టి జరగడానికి ముందు ఆయన ఉన్నటువంటిది, ఆయన వచ్చిన తర్వాతనే ఈ సృష్టి జరిగి ఉన్నది అనేది ఈ శ్లోకం ద్వారా మనం తెలుసుకోవలసినటువంటి అంశము. సో అలాగే మరి ఆ గర్భోదక సాయి విష్ణువు నుండి ఈ విశ్వమంతటికి కూడా వ్యాపించేటువంటిది క్షీరోదక సాయి విష్ణువు, ఆయనే హరిగా చెప్పబడేటువంటి అంశము మనం చూస్తూ ఉంటుంటాం. హరే కృష్ణ. సో ఇక్కడ హరే కృష్ణ ప్రభు స్క్రీన్ కనిపిస్తుంది కదా? కనిపిస్తుంది ప్రభు. ఎస్ ప్రభు. సో మనకి ఓకే, ఇలాగ ఈ శ్లోకం అయిపోయినాక చూద్దాం. ఒక్క నిమిషం ప్రభు. 4-5 శ్లోకాలు చూసి హరే కృష్ణ. హరే కృష్ణ మాతాజీ ప్రభుజీ బుక్ ఉందా ఎవరి దగ్గర? ఉంది ప్రభు. వాళ్ళు 4th శ్లోక చదవండి. హరే కృష్ణ. ఒక్క నిమిషం, ఇంతకుముందు చదివిన వాళ్ళు కాకుండా వేరే వాళ్ళు మాత్రం. హరే కృష్ణ ప్రభుజీ. చదవండి. పశ్యంతోరూపమదభ్రచక్షుషా సహస్రపాదోరుభుజాననాద్భుతం సహస్రమూర్ధశ్రవణాక్షినాసికం సహస్రమౌళ్యాంబరకుండలోల్లసత్. హరే కృష్ణ. ధన్యవాదాలు. థ్యాంక్ యూ. సో మనకి ఇంకా మరి ఆ పురుష అవతారాల గురించి ఇందులో ఆ విరాట్ రూపాన్ని గురించి ఆల్రెడీ మనం భగవద్గీతలో ఆ విశ్వరూప దర్శనంలో అర్జునుడు దర్శించుకున్నటువంటి రూపం లాంటి ఆ విరాట్ రూపాన్ని ఇక్కడ ప్రస్తావిస్తుంది. పశ్యంత్యదో రూపమదభ్ర చక్షుషా సహస్రపాదోర్భుజానాద్భుతం సహస్రమూర్ధశ్రవణాక్షినాసికం సహస్రమౌల్యాంబర కుండలోల్లసత్. సో వేలాదిగా అద్భుతములైన పాదములు, ఉరువులు, భుజములు, ముఖములను కలిగిన పురుషావతారం యొక్క దివ్య రూపమును పూర్ణ దృష్టిని కలిగిన భక్తులు కాంచగలుగుదురు. వేలాది శిరములు, కర్ణములు, నయనములు, నాసికములను ఆ రూపము కలిగియుండును. అవి అన్నియును వేలాది కిరీటములతోనూ దేదీప్యమానమైన
కర్ణాభరణములతోనూ దివ్యమైన పూమాలలతోనూ అలంకరింపబడి ఉండును. సో ఆ మనకి భగవద్గీతలో 11వ అధ్యాయంలో అర్జునుడు దర్శిస్తూ ఉన్నటువంటి ఆ విశ్వరూప వర్ణన మరి సంజయుడు చెప్తూ ఉంటుంటాడు ధృతరాష్ట్రుడితో. దేదీప్యమానంగా ఉన్నటువంటి ఆ విశ్వరూపాన్ని వర్ణిస్తూ ఎంతలా వర్ణిస్తాడంటే, వందల వేల కొలది సూర్యులు ఒకేసారి ఆకాశంలో ఉదయిస్తే ఆ కాంతి ఆ విరాట్ రూపానికి సరిపోవచ్చేమో అన్నట్లుగా చెప్తాడు. అటువంటి ఆ రూపము అనేకమైనటువంటి ఆభరణాలతోనూ మాలలతోనూ ఉన్నటువంటి రూపము అంటూ ఆ విశ్వరూప దర్శనంలో మనము ఆ భగవంతుడిని దర్శించుకునేటువంటిది చూస్తాము. హరే కృష్ణ. ఒక్క నిమిషం. హరే కృష్ణ. 1 minute. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. కృష్ణ. హరే కృష్ణ. ప్రభు స్క్రీన్ వస్తుందా? ఇంకా రాదు. ఇప్పుడు వచ్చింది ప్రభు. సో ఇక్కడ మనకి భగవద్గీతలో ఆ భగవంతుని యొక్క విశ్వరూపము, అర్జునుడు దర్శిస్తూ ఉన్నటువంటి విశ్వరూపము ఏ విధంగా ఉందో మనకి తెలియచేయబడుతూ ఉన్నటువంటి మరి ఆ విశ్వరూపాన్ని గురించి ఇక్కడ తెలియచేస్తూ, జ్ఞానులు ఈ సమస్త విశ్వమును తమ ద్రవ్య దృష్టి ద్వారా భగవత్ తలుస్తారు. అంటే వాసుదేవ సర్వం, మరి పెక్కు రూపాలలో ఆ భగవంతుని దర్శిస్తూ ఆనందాన్ని పొందుతూ ఉంటారు అంటూ చెప్పి, ఆ పరమాత్మ తన అద్భుతమైనటువంటి రూపములలో వేల కొలది పాదములను, భుజములను, తొడలను, ముఖములను, శిరస్సులను, చెవులను, కన్నులను, నాసికలను కలిగి అసంఖ్యాకమైన కిరీటములను, కుండలములను ధరించి పలు ఆకృతులతో స్వయంగా విరసిల్లుతూ ఉంటాడు అని చెప్తూ ఉంటుంటారు. మరి పరమాత్మ అద్భుతమైనటువంటి ఆ అవయవాల ద్వారా మరి అక్కడ వారు ఆ భక్తులు చూస్తూ ఆనందిస్తూ ఉండేటువంటి విషయాన్ని చెప్తూ ఉండేటువంటిది. ఇంకా సో ఆ భగవంతుడు విశ్వరూప దర్శనం ఏ విధంగా మనం దర్శిస్తూ ఉంటామో ఇక్కడ వర్ణించబడినటువంటిది చూస్తూ ఉన్నాం. హరే కృష్ణ. ప్రభు స్క్రీన్ వచ్చింది కదా? వేరే 3 శ్లోకా చూపిస్తోంది. 1.3 చూపిస్తోంది. ఎస్ ప్రభు. ఓకే ప్రభు. హరే కృష్ణ. సో మరి ఆ విధంగా ఉన్నటువంటి ఆ భగవంతుని యొక్క ఆ విశ్వరూపాన్ని దర్శించుకునేటువంటి విషయాన్ని మనకి తెలియచేస్తున్నారు. అలాగే హరే కృష్ణ 5th శ్లోక ఎవరైనా చదువుతారా ప్రభు? నేను చదవనా ప్రభు? చదవండి. హరే కృష్ణ. అలాగే. హరే కృష్ణ.
ఏతన్నానావతారాణం నిధానం బీజమవ్యయం యస్యాంశాంశేన సృజంతే దేవతిర్యక్ నరాదయః. హరే కృష్ణ. హరే కృష్ణ ప్రభు, ధన్యవాదాలు ప్రభు. సో మనకి ఇంకా కొనసాగిస్తూ ఆ రూపాన్ని గురించి కొనసాగిస్తూ చెప్తూ ఉన్నట్టు ఏ తన్నానావతారాణం నిదానం బీజమవ్యయం యస్యాంశాంశేన సృజ్యంతే దేవతిర్యజ్ఞారదాయః. సో ఇంకా చెప్తూ ఉన్నారు, ఈ రూపము అంటే ద్వితీయ పురుషావతారముగా వచ్చినటువంటి ఆ రూపము విశ్వమునందలి నానా అవతారాలకు నిధానమును అవ్యయ బీజమును అయి ఉన్నది. ఆ రూపము యొక్క అంశము మరియు అంశములు నుండియే దేవతలు, మానవులు, ఆదిగా గల పలు రకములైనటువంటి జీవులు సృష్టించబడిరి. సో మరి ఆ సౌనకాది మునుల్లో అడిగినటువంటి ప్రశ్నలలో ముఖ్యంగా మనం చూస్తే భగవంతుడు వివిధ అవతారాలు గాంచిన సాహస కృత్యాలు, ఈ సృష్టి కొరకు మరి ఆయన యొక్క లీలలు, అవతార లీలల గురించి అడిగినది. సో మరి ఆ భగవంతుని యొక్క దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుని యొక్క ఆ ద్వితీయ పురుష అవతారము ఈ విశ్వాల యందలి నానా అవతారాలకు మూలము, అవ్యయ బీజము అయి ఉన్నది అని చెప్తున్నారు. ఆ రూపము యొక్క అంశము మరియు ఆ అంశాలు అంటే ఆ అంశాల ద్వారా వచ్చినటువంటి అంశాలు. సో మరి ఈ ద్వితీయ రూపమైనటువంటి గర్భోదక సాయి విష్ణువు నుండి నెక్స్ట్ ఆ విశ్వములోని ప్రతి జీవునిలోనికి వ్యక్తీకరించడానికి వచ్చేటువంటిది క్షీరోదక సాయి విష్ణువు. సో అక్కడ నుండి వచ్చేటువంటిది బ్రహ్మ, వీళ్ళంతా కూడా. సో మరి సరే, ఇక్కడ బ్రహ్మ నుంచి ప్రతిదీ కూడా సృష్టించబడుతూ ఉండేది. సో కాబట్టి ఆయన ద్వారా వచ్చేటువంటి అంశాలు మరి బ్రహ్మ నుంచి మళ్ళీ సృష్టించబడినటువంటి వాళ్ళు మహర్షులు, శివుడు, వీళ్ళంతా కూడా ఆ బ్రహ్మ నుండి సృష్టించబడినటువంటి అంశాలు. అంతేకాకుండా ఇంకా వారి నుండి దేవతలు, అంటే ఆ బ్రహ్మ నుండి దేవతలు, మానవులు, మరి ఆ మనువులు నుండి మానవులు రావడము, అలాగే ఆదిగా కలిగినటువంటి పలు రకాలైనటువంటి జీవులు సృష్టించబడినారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. ఈ క్రమంలోనే ఇక్కడ చెప్తున్నారు, గర్భోదక సాయి విష్ణువు నుండి మనకి కారణోదక సాయి విష్ణువు వస్తాడు. సో ఎవరైతే మనము ఆ క్షీరోదక సాయి విష్ణువు మరి ఎవరైతే మనం హరిగా విష్ణువుగా ఈ చెప్పబడుతూ ఉంటామో, బ్రహ్మ, విష్ణు, శివుడుగా ముగ్గురుగా చెప్తూ ఉండేటువంటి ఎవరైతే ఉన్నారో, 3 గుణాలకి అధిపతులుగా ఉండేటువంటి ఆ విష్ణువు మరి ఆ గర్భోదక సాయి విష్ణువు నుండి వచ్చేటువంటి వారే. ఆయనే ఆ సత్వగుణానికి మరి అలాగే పరమాత్మ రూపంలో ఉండేటువంటి వాడు. ఆయన సూపర్ సోల్ కదా. ఆల్ ఇన్కార్నేషన్స్ ఇక్కడ వచ్చేటువంటి మరి అన్ని అవతారాలు కూడా ఆయన నుండి వచ్చినటువంటివి. ఆయనలోనే మరి అందరిలోనూ మళ్ళీ ఆయనే విస్తరించేటువంటి వాడు. సో అలాగే మరి గర్భోదక సాయి విష్ణువు నుండి మనకి వచ్చినటువంటి వారు ఎవరు? బ్రహ్మ. ఆ బ్రహ్మ నుండి కదా. సో ఈ సృష్టికర్త, మాస్టర్ ఇంజనీర్ అని చెప్తాం ఆయన్ని. ఇక అన్నిటికీ సృష్టికర్తగా ఉండేటువంటి వాడు, ఈ భౌతిక జగత్తులో సృష్టికర్తగా ఉన్నటువంటి బ్రహ్మ. అలాగే ఇన్ఛార్జ్ ఆఫ్ ఫ్యాషన్ అని చెప్తాం కదా. మరి అంటే రజోగుణానికి అధిపతిగా ఉన్నటువంటి వాడు బ్రహ్మ. అలాగే ద్వితీయ సృష్టికర్త, ప్రథమ సృష్టికర్తగా ఆ మహావిష్ణువు ఉన్నటువంటి సో విష్ణు భగవాన్. సో ద్వితీయ సృష్టికర్తగా మనకి ఉన్నటువంటి వాడు ఈ బ్రహ్మ. సో అందుకే కొన్నిసార్లు భాగవతంలో
ఆయన కూడా సెకండరీ క్రియేటర్ కనుక ఆయన కూడా దేవాది దేవుడిగా కొన్నిసార్లు ఆ దేవతల చేత కీర్తించబడేటువంటి వాడు. ఇక మరి ఆ బ్రహ్మ నుండి శివుడు ఎవరు ఈయన ఇన్ఛార్జ్ ఆఫ్ మోడ్ ఆఫ్ ఇగ్నోరెన్స్, మోడ్ ఆఫ్ గుడ్నెస్ ఇన్ఛార్జ్ విష్ణు, మోడ్ ఆఫ్ ప్యాషన్ రజోగుణానికి అధిపతి బ్రహ్మ, అలాగే మోడ్ ఆఫ్ ఇగ్నోరెన్స్ కి అధిపతిగా ఉండేటువంటి వాడు. వీళ్ళు అధిపతులు మాత్రమే, ఆ గుణాలను వీళ్ళు కలిగి ఉన్నారు అని కాదు, ఆ గుణాలకు అధిపతులు వీళ్ళు. సో ఆ తర్వాత మరి బ్రహ్మ నుండి శివుడు, దక్షుడు, మరైచి, మను మొదలైనటువంటి వాళ్ళు ఉద్భవించేటువంటి విషయం చూస్తూ ఉంటాం. సో మరి ఆ బ్రహ్మ ద్వారా సృష్టించబడేటువంటి మనువులు వీళ్ళందరినీ కూడా మనము ఆ మనువుల ద్వారానే మనకి ఈ మానవుల వచ్చేటువంటి అంశాన్ని చూస్తూ ఉంటుంటాం. సో మరి ఈ బ్రహ్మదేవుడు విశ్వ సృష్టికి సూత్రధారుడు కాగా ఆ ద్వితీయ పురుషుడు స్వయంగా విష్ణువు రూపంలో ఆ విశ్వాలను పోషిస్తూ భారమును స్వీకరిస్తూ ఉంటుంటాడు. మరి బ్రహ్మదేవుడు ప్రకృతి యొక్క రజోగుణానికి ఉండగా విష్ణు సత్వగుణమునకు ప్రభువు కాగా మరి ఇక ఆ శివుడు లేదా రుద్రుడు తమో గుణానికి బ్రహ్మ నుండి వచ్చినటువంటి ఆయన తమో గుణానికి అధిపతిగా ఆ శివుడు ఉన్నటువంటిది. సో భగవంతుని యొక్క సంకల్పము ద్వారానే ఇవన్నీ కూడా మరి జరిగినది అని చెప్తూ ఉంటుంటారు. ఆయన సంకల్పంతోనే ఆ శివుడు ఈ సృష్టిని సమస్తాన్ని లయింపజేయును అనేటువంటి విషయాన్ని చెప్తున్నారు. బ్రహ్మ, విష్ణువు, మహేశ్వరులు ముగ్గురును కూడా ఆ గర్భోదక సాయి యొక్క అవతారాలు, ఆయన నుండి వచ్చినటువంటి వాళ్ళే అనేటువంటిది ఇక్కడ మనము చూస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. అయితే ఇక్కడ శివుడు ఒక ప్రత్యేకమైనటువంటి అంశగా చెప్తూ ఉంటుంటారు. ఎందుకంటే విష్ణువు దేవదేవుడైనటువంటి శ్రీకృష్ణుడుకు అభిన్నుడు. శివుడు భగవానునికి మరియు ఇతర జీవులకు నడుమ స్థితి యందు ఉన్నారు అని చెప్తారు. బ్రహ్మదేవుడు మాత్రము సదా జీవతత్వమునకు చెందిన వాడై ఉన్నాడు. అంటే బ్రహ్మదేవుడి నుండి వచ్చినప్పటికీ కూడా శివుడు మాత్రము అటు జీవులకు భగవానుడికి మధ్యస్థ స్థితి యందు ఉన్నటువంటి వాడుగా చెప్పబడుతూ ఉన్నటువంటిది. కానీ ఇక్కడ బ్రహ్మ మాత్రం మళ్ళీ సదా జీవతత్వానికే చెందినటువంటి వాడు కనుకనే 100 సంవత్సరాల పరిమితిలో అతడు తిరిగి మళ్ళీ అంటే ఆ గర్భోదక సాయి విష్ణువులోనే కలిసేటువంటి వాడు. కానీ పరమ పవిత్రమైనటువంటి జీవుడే సృష్టి కార్యాన్ని గావించేటువంటి ఆ భగవత్ శక్తి ప్రదానం చేసేటువంటి వాడు ఆ బ్రహ్మకి. సో శివుడు సాధారణ జీవుడు కాడు అని, అతడు స్వయంగా భగవానుని ప్రధాన అంశ అయి ఉన్నాడు. కానీ అతడు ప్రత్యక్షంగా ప్రకృతి సంగమమునందు నిలిచి ఉన్న కారణంగా విష్ణువు యొక్క దివ్య స్థితికి సమాన స్థితిని కలిగి ఉండడు అని చెప్తారు. వారి ఇరువురి మధ్య ఉండేటువంటి భేదమును క్షీరము పెరుగుతో పోలుస్తూ ఉంటుంటారు. ఎందుకంటే క్షీరము నుండి పెరుగు వచ్చిన పెరుగు మళ్ళీ క్షీరం కాలేదు, కానీ క్షీరము నుండి పెరుగు వస్తూ ఉంటుంది. సో అలా మరి ఆ భగవానుడికి, కృష్ణుడికి మరియు శివుడికి మధ్య ఉండేటువంటి భేదాన్ని చెప్తుంటారు. ఎందుకంటే పెరుగు క్షీరమయ్యాయి, నన్ను క్షీరంగా పెరుగు ఉపయోగం కాలేదు కదా, అదే విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. ఆ తర్వాత బ్రహ్మదేవుడి యొక్క ఒక రోజు సమయము, మరి బ్రహ్మదేవుడి యొక్క ఒక రోజు సమయము అంటే మనము ఇంతకుముందు క్యాల్కులేట్ చేసినటువంటి దాంట్లో 430 కోట్ల సంవత్సరాలుగా చెప్పబడుతూ ఉంటుంది. అంటే ఒక రోజులో బ్రహ్మదేవుడి యొక్క ఒక రోజు అంటే ఒక కల్పంలో మనం చెప్పుకుంటాం కదా, కల్పము అంతము కల్పారంభాలు. ఆ కల్పంలో 14 మంది మనువులు ఉద్భవిస్తారు అని చెప్తారు. మరి
14 అంటే ఒక రోజులో 14 మంది మనువులు, ఎందుకంటే 430 కోట్ల సంవత్సరాలు ఉంటుంది కనుక, ఏది సూర్యమాన సంవత్సరాలు అది కూడా మరి 14 మంది ఉద్భవిస్తూ ఉంటుంటారట ఆ ఒక రోజు సమయంలో, ఒక కల్పంలో. మరి ఒక రోజులో అంటే ఆయన యొక్క ఒక రోజులో మరి 14 మంది ఉంటే, ఆయన యొక్క ఒక నెల కాలంలో అంటే 30 రోజులు, 30 × 14 420 మంది మనువులు అవతరిస్తారు బ్రహ్మ యొక్క ఒక రోజు కాలం, అంటే ఒక నెల కాలంలో. అలాగే మరి ఒక సంవత్సర కాలం తీసుకున్నట్లయితే 5040 మంది మనువులు ఉద్భవిస్తారు అని చెప్తూ ఉంటారు. మరి అతని అంటే 5040 మంది మనువులు ఎప్పటికీ ఒక సంవత్సర కాలం. మరి ఎన్ని సంవత్సరాలు బతుకుతున్నాడు బ్రహ్మ కాలమానం? 100 సంవత్సరాలుగా చెప్పబడుతుంది. పర్యాంతాలుగా చెప్పుకున్నాం ఇంతకుముందు, మనం వస్తారు అక్కడ. సో అంటే మరి 50 సంవత్సరాలు పూర్వ పరాంతము, పరపరాంతము 50 సంవత్సరాలు కలిపితే 100 సంవత్సరాల కాల వ్యవధిలో మరి 5,04,000 మంది మనువులు ఉద్భవిస్తారు అని చెప్తూ ఉంటుంటారు బ్రహ్మ యొక్క, అంటే పూర్తి ప్రళయం జరిగేటువంటి సమయానికి. సో ఆ విధంగా మనము ఇక్కడ ఈ సృష్టిలో భగవంతుని యొక్క ఇవి చూస్తూ ఉంటుంటాం. సో పురుష అవతారాలు, సో మనకి చెప్పబడినటువంటివి. హరే కృష్ణ. స్క్రీన్ కనిపిస్తుంది కదా ప్రభు? కనిపిస్తుంది ప్రభుజీ. పెద్దగా అయింది కదా ప్రభు? హరే కృష్ణ. ఎస్ ప్రభుజీ. ఎస్. పురుష అవతారాల్లో కార్మోదక శాయి విష్ణువు, గర్భోదక శాయి విష్ణువు, క్షీరోదక శాయి విష్ణువు, అలాగే మనకి మరి ఇంకా ఇతర అవతారాల గురించి కూడా ప్రస్తావన వచ్చినట్లయితే ఇక్కడ చూస్తే గుణ అవతారాలు బ్రహ్మ, విష్ణువు, శివుడు లేదా రుద్ర. సో మరి ఆ హరిగా చెప్పబడేటువంటి విష్ణువు ఇక్కడ మనకి చెప్పేటువంటి గుణావతారాలుగా చెప్తుంటారు. బ్రహ్మ, విష్ణు, ఏది 3 గుణాలు, త్రిగుణాలు ఏదైతే ఉన్నాయో మహతత్వంలో, మోడ్ ఆఫ్ గుడ్నెస్ కి విష్ణు, అంటే మోడ్ ఆఫ్ ఫ్యాషన్ కి ఏమో బ్రహ్మ, మోడ్ ఆఫ్ గుడ్నెస్ కి విష్ణు, మోడ్ ఆఫ్ ఇగ్నోరెన్స్ శివ. ఇవి గుణాలు. 3 గుణాల్లో గుణ అవతారాలుగా మనకి ఇక్కడ ఉండేటువంటివి. అలాగే ఆ లీలా అవతారాలు మనం చెప్పుకుంటాం. లీలలు జరపడానికి వచ్చినటువంటి అవతారాల్లో మత్స్య అవతారము, కూర్మ అవతారము, వరాహ అవతారము, రామ అవతారము, నరసింహ అవతారము, వామన అవతారం. ఇవి లీలా అవతారాలుగా, భగవంతుని యొక్క లీలా అవతారాలుగా చెప్పబడేటువంటివి. అలాగే మన్వంతరాలు కూడా కొన్ని ఆ భగవంతుని యొక్క అవతారాలుగా వచ్చేటువంటివి. మరి స్వయంభువ మనువు, స్వరౌచ్య మనువు, అలాగే వైవస్వంత మనువు. ఇప్పుడు ప్రజెంట్ కాలంలో ఉన్నటువంటి మనువు వైవస్వంత మనువు అని చెప్తూ ఉండేటువంటిది. అలాగే మనకి ఇంకా యుగ అవతారాలుగా చెప్పబడేటువంటివి, అలాగే శక్త్యావేశ అవతారాలుగా చెప్పబడేటువంటివి కూడా మనకి ఉన్నటువంటివి. సో మరి ఈ శక్తి ఆవేశ అవతారాలలో మనకి చెప్పబడేటువంటివి 4 కుమారాస్. హరే కృష్ణ. హరే కృష్ణ. సారీ. నారద అవతారము, అలాగే పృథువు. ఇవి ఇక్కడ ఈ అవతారాలు శక్తి అవతారాలుగా చెప్పబడేటువంటివి. ఇక మరి యుగ అవతారాలుగా చెప్పబడినటువంటి వాటిలో సత్యయుగంలో నారసింహదేవు, అలాగే త్రేతాయుగంలో రామచంద్ర అవతారము, ద్వాపర యుగంలో మళ్ళా స్వయం కృష్ణ అవతారము, కలియుగంలో అంటే యుగ అవతారాల్లో మరి ఈ 4 యుగాలలోనూ 4 రంగులతో సత్యయుగంలో నరసింహదేవుడుగా యుగ అవతారంలో వచ్చినటువంటివి చెప్తూ ఉంటారు.
ఎరుపు వర్ణంలో. అలాగే త్రేతాయుగంలో మరి ఆ నీలి అంటే సాధారణంగా ఆ రామచంద్ర అవతారము, ద్వాపర యుగంలో శ్రీకృష్ణుడు, కలియుగంలో చైతన్య మహాప్రభువు, ఆ రాధారాణి గోల్డెన్ ఎల్లో చెప్తాం కదా. సో రాధా మరియు కృష్ణుల యొక్క అవతారంగా మనకి కొన్ని ఇక్కడ అవతారాలు మనకి చెప్పబడుతూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. సో ఇంకా మనకి మరి ఈ శ్లోకాలలో చెప్పబడుతూ ఉన్నటువంటి అంశాలలో చూసినట్లయితే మరి ఆ గ్లోరీస్ ఆఫ్ నారదముని గురించి మనము చూడవచ్చు. హరే కృష్ణ. ప్రభు ఏ శ్లోకం వరకు చదివామని ఇప్పుడు? 5వ శ్లోకం అయింది ప్రభుజీ. 5 అయింది. ఓకే, నెక్స్ట్ ఎవరైనా 6th శ్లోక చదువుకుంటాం. నేను చదువుతాను. మాతాజీ ఇప్పుడు ఇంతవరకు చదువు. ఓకే, రామకృష్ణ ప్రభు మీరు చదవండి. హరే కృష్ణ. స ఏవ ప్రథమం దేవః కౌమారం సర్గమాశ్రితః చచార దుశ్చరం బ్రహ్మచర్యమఖండితం. హరే కృష్ణ. హరే కృష్ణ. సో ఇవి ఆల్రెడీ మనం చెప్పుకున్నవే. సో తొలుత సృష్టి ప్రారంభమున బ్రహ్మచారులైనటువంటి సనక సనందనాదులు బ్రహ్మదేవుని యొక్క నలుగురు పుత్రులుగా మనం ఇంతకుముందు చెప్పిన శక్తి ఆవేశ అవతారాలుగా చెప్పుకున్నటువంటి ఆ తర్వాత వారందరూ కూడా బ్రహ్మచర్య వ్రతమునందు స్థితులైనటువంటి వారు, ఆ పరతత్వ అనుభవం కొరకు తీవ్ర తపములను ఆచరించినటువంటి వారుగా ఈ కుమారాదులు చెప్పబడేటువంటివి. సనత్ కుమార్. హరే కృష్ణ. 7వ శ్లోకాన్ని మాతాజీ ప్రభుజీ ఇంకా వేరే వాళ్ళు ఎవరైనా చదవని వాళ్ళు ఎవరున్నారు? ఇంకా రాధిక మాతాజీ. హరే కృష్ణ. శ్రీదీప మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. చిన్న చదవను ప్రభుజీ. చదవండి ప్రభు. ద్వితీయంతు భవాయాస్య రసతలగతాం మహీం ఉద్ధరిష్యన్నుపాదత్త యజ్ఞే సౌకరం వపుః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇంకా మనకి ఆ తర్వాత అంటే బ్రహ్మ నుండి వచ్చినటువంటి భగవంతుడి యొక్క అవతారాలు 4 కుమారాస్ అయిపోయిన తర్వాత ఇంకా 2 చెప్తున్నారు ఇక్కడ మనకి. ద్వితీయం అంటే రెండవది. రెండవ అవతారంగా ద్వితీయ అవతారమున సర్వ యజ్ఞములకు పరమభోక్త అయినటువంటి భగవానుడు వరహ అవతారము దాల్చి దరిద్రి యొక్క క్షేమము కొరకై దానిని రసాతలము పైన ఉంచెను. ఎందుకంటే అది రసాతలం అడుగుకి చేర్చబడినటువంటి హైరణ్యాక్ష ఆ సమయంలో దాన్ని తిరిగి ఉద్ధరించి దానికి చేర్చినటువంటి స్థితిని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో నెక్స్ట్ 8th శ్లోక. తృతీయం ఋషిసర్గం వైదేవర్షి విత్వం ఉపేత్య సహ తంత్రం సాత్వాతమా స్పష్ట నైష్కర్యం కర్మణాం యతః. హరే కృష్ణ. సో ఇంకా చెప్పబడుతూ ఉన్నటువంటి తృతీయ ఋషి సర్గం వైదేవర్షిత్వముపేత్య సహ తంత్రం సాత్వతమాచష్ట నైష్కర్మ్యం కర్మణాం యతః. సో పిదప మరి ఆ 3వ అంటే 2వ అయిపోయినాక తృతీయం అంటే పిదప 2 తర్వాత 3వది అన్నట్టు. 3వది అయినటువంటి
తృతీయం ఋషి సర్గం అంటూ చెప్పబడు. ఋషి సర్గం అంటే ఆ ఋషుల యొక్క కల్పము నందు. సో పిదప ఋషి సర్గము నందు భగవానుడు తృతీయముగా శక్త్యావేశ అవతారమైన దేవర్షి నారదుని, అంటే దేవర్షి అంటే దేవతలలో గొప్ప ఋషి అయినటువంటి వాడు. సో అందుకే దేవర్షి నారదునిగా చెప్పబడుతూ ఉంటాయి. దేవర్షి నారద రూపమున అవతరించారు. ఆ అవతారమున అతడు భక్తియుత సేవకు సంబంధించినవియు నిష్కామ కర్మను ప్రేరేపించినవియగు వేద వివరణలను సంగ్రహపరచను. సో మరి వేదాంత సూత్రాలను ఆయన మనకి ఇచ్చినటువంటి ఆ అంశాన్ని ఇక్కడ చూస్తూ ఉంటుంటాం. సో ఆ భగవంతుని యొక్క దేవదేవుడైనటువంటి విష్ణువు యొక్క శక్త్యావేశ అవతారమైనటువంటి నారదముని ఆ భక్తియుత సేవను విశ్వమంతటా వ్యాపింపచేయుచుంటూ ఉంటాడు అని చెప్తాడు. అన్ని లోకాలను ఆయన విశ్వంలో ఉండేటువంటి అన్ని లోకాలలో అన్ని జాతుల యందు ఆయన మహాభక్తుడిగా చెప్పబడేటువంటి ఆయన శిష్యులే ఉంటారు అన్ని చోట్ల అని చెప్తుంటారు. సో మరి మనము ఎప్పుడు ఈ భాగవతంగా చెప్పుకుంటూ ఉన్నటువంటి ఈ శ్రీమద్ భాగవతం రచయిత అయినటువంటి వ్యాసదేవుడు కూడా ఆయన యొక్క శిష్యుడే. అందుకే మనకి భక్తియుత సేవకు సంబంధించినటువంటి నారద పంచరాత్రము అనేటువంటి వేద వ్యాఖ్యానం, వేదాంత సూత్రాలుగా చెప్తుంది, వేద వ్యాఖ్యానం ఆయన చేత చెప్పబడినదే అని మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో ఇంకా మనకి ఆ భగవంతుని యొక్క హరే కృష్ణ 10వ శ్లోకం చదువుతారా మాతాజీ? ప్రభుజీ ప్రభుజీ 9 ఉంది ప్రభుజీ. ఓకే చదవండి. 9 చదవనా? హరే కృష్ణ. నేను చదివాను ఆల్రెడీ. రాధికా మాత చదవండి. హరే కృష్ణ ప్రభుజీ. దండ ప్రణామం ప్రభుజీ. 9వ శ్లోకం. పుర్యే ధర్మ కళా సర్గే నర నారాయణ వృషి భూత్వాత్మో పశమోపేత మకరో దుశ్చరం తపః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. రాధికా మాతాజీ మీరేమన్నా వేరే బిజీ ఉన్నారా? ఎస్ ప్రభుజీ. కొంచెం వినలేదు ప్రభుజీ. వీడియో కూడా ఆఫ్ చేస్తుంది మీది. ఓకే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. సో మనకి ఇంకా నారద మహర్షి దేవర్షి నారదుడు గురించి చెప్పిన తర్వాత సో ఇంకా ఆ భగవంతుని యొక్క అవతారాల్లో మరి ఇక్కడ 9వ శ్లోకంలో చెప్తూ ఉన్నారు. 4వ అవతారమున భగవానుడు రాజు అయిన ధర్ముని భార్యకు నరనారాయణులన్నడి కవలపుత్రులుగా జన్మించెను. ఆ విధంగా అవతరించి అతడు తీవ్రమును మార్గదర్శకమును అయిన తపస్సును ఇంద్రియ నిగ్రహము కొరకై వనరించెను. ఎలా ఇంద్రియ నిగ్రహాన్ని ప్రదర్శించాలి అనే దానికి ఇక్కడ ఆ నారాయణ ఋషిని మనము ఎగ్జాంపుల్గా చెప్తాం. ఎందుకంటే మనకి కపిల భగవాన్ల వారి యొక్క బోధనలో కూడా చెప్తూ ఉంటుంటారు, బ్రహ్మ చేత సృష్టించబడిన కానీ బ్రహ్మ కూడా భగవంతుడి చేత సృష్టించబడినటువంటి జీవులందరూ కూడా ఆ కామ ప్రేరితమయ్యేటువంటి వాళ్ళే, ఒక్క నారాయణ ఋషి తప్ప అంటూ చెప్పబడి. అంటే ఇక్కడ మరి ఆయన యొక్క అవతారం యొక్క ఉద్దేశ్యం ఇక్కడ చెప్తూ ఉన్నారు. తీవ్రమైనటువంటి మరియు ఇతరులకు మార్గదర్శకంగా కావలసినటువంటి తపస్సును ఇంద్రియ నిగ్రహం కొరకు వనరించినటువంటి వాడు ఆ నారాయణ ఋషి. సో మరి ఇక్కడ చెప్తూ ఉంటారు శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి అంశాలలో, పరతత్వమును అనుభూతమనర్చుకొనుటకు స్వచ్ఛందంగా దేహ తాప కార్యములను స్వీకరించుట అనేది
అనేది తపస్సే మానవుని నిజ ధర్మం అని వృషభదేవుడు తన పుత్రులకు ఉపదేశించినటువంటి విషయం. మనకు బోధ గావించుట కొరకై భగవానుడే స్వయంగా ఈ కార్యమును ఆచరించి చూపారు అనేటువంటిది చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మరి ఆ భగవంతుడు యొక్క అవతారము మరి ఈ జీవులకు మార్గదర్శకంగా ఉండేటువంటి మరి అదే క్రమంలో ఈ కలియుగంలో ఈ కలహాల యుగంలో మందమతులమైనటువంటి మనల్ని ఉద్ధరించడానికి భగవంతుడు ఆ చైతన్య మహాప్రభువులుగా వచ్చి మనకి ఇచ్చినటువంటి మార్గదర్శకము ఈ యుగ ధర్మంగా ఆ భగవన్నామాన్ని మనకి అందించినటువంటిది. ఆయనేమో ఇంద్రియ నిగ్రహం కొరకు తపస్సు ఎలా చేయాలో చేశారు. అవన్నీ సాధ్యం కానటువంటి మందమతులమైనటువంటి మనల్ని ఉద్ధరించడానికి చైతన్య మహాప్రభువు కూడా అదే ప్రయోజనం కొరకు అవతరించి చాలా సరళమైనటువంటి మరి అదే ప్రయోజనాన్ని చేకూర్చేటువంటి మనకి ఆ భగవన్నామాన్ని ఇచ్చారు. అంటే ఉన్నటువంటిదే దానిని ఎలా ఆచరించాలో చూపినటువంటి వారు చైతన్య మహాప్రభువుల వారు. అదే మనకి ఇచ్చినటువంటి హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అంటూ ఆ భగవంత్ నామాన్ని ఈ కలియుగమునందలి పతితమైనటువంటి జీవులను పైన అనుగ్రహాన్ని చూపడానికి ఆయన ఈ ధరిత్రిపై అవతరించి మరి మనకి ఇచ్చినటువంటి అవకాశం ఈ మందమతులమైనటువంటి మనకు. హరే కృష్ణ. నెక్స్ట్ చదవని వాళ్ళు ఉంటే మాతాజీస్ ప్రభుజీస్. హరే కృష్ణ ప్రభుజీ. మాతాజీ చదవండి. హరే కృష్ణ. పంచమః కపిలో నామ సిద్ధేశః కాల విప్లుతం ప్రోవాచాసురయే సాంఖ్యం తత్వగ్రామ వినిర్ణయం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇక మరి ఆ భగవంతుని యొక్క పలు అవతారాలలో దేవాది దేవుడే ఈ అన్ని అవతారాలకు మూలము అంటూ చూస్తూ వచ్చినటువంటి క్రమంలో మరి భాగవతంలో మనకు చెప్తూ ఉన్నటువంటి 5వ అవతారము ఏదైతే ఉందో అది 5వదైన కపిలావతారము సిద్ధులైన వారి యందు అత్యంత శ్రేష్టమయ్యున్నది. సృష్టి తత్వములు సాంఖ్య జ్ఞానమునకు సంబంధించిన వివరణను అతడు అసురీ బ్రాహ్మణునకు వసగెను. కాలక్రమమున అట్టి జ్ఞానము నశించియుండుటకే అందులకు కారణము అంటూ చెప్తున్నటువంటిది. సో మరి ఆ కపిల భగవానుల వారు ఆ భగవంతుని యొక్క అవతారము సిద్ధులలో ప్రముఖులు. భగవద్గీతలో కూడా చెప్తారు సిద్ధానాం కపిలో అని. ఆయన కపిలుడు ఆయన అనేటువంటి ఆయన యొక్క ప్రాతినిధ్యంగా చెప్పబడినటువంటిది. మరి అటువంటి ఈ భౌతిక సృష్టిలకు కావలసినటువంటి తత్వముల యొక్క సంఖ్య 24. అవన్నీ కూడా సాంఖ్యతత్వ విధానమునందు మనకి చాలా వివరంగా వివరించబడినటువంటివి. మరి దీన్ని శ్రీల ప్రభుపాదుల వారు చెప్తారు ఇక్కడ. ఈ సాంఖ్యతత్వమును ఐరోపా దేశానికి చెందినటువంటి పండితులు తత్వజ్ఞానంగా వర్ణిస్తూ ఉంటారు అని చెప్తుంటారు. భౌతిక తత్వముల యొక్క విశ్లేషణాత్మకమైనగా దానిని వివరించుటయే సాంఖ్యము అని ఆ సాంఖ్య పదము యొక్క వ్యుత్పత్త్యర్థము తెలుపుచున్నది అంటూ చెప్తున్నారు. మరి అట్టి కార్యమును తొలుత కపిల భగవాను చేత నిర్వహింపబడినది. అతడే ఇచ్చట అవతార క్రమంలో 5వ అవతారంగా ఆ కపిల భగవానుల వారు ఉన్నటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. 11వ శ్లోకము. ఇప్పటి వరకు చదవని వాళ్ళు ప్రభు వీలవుతుందా? ప్రభు రవికుమార్ ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. కొంచెం బాగా దగ్గొస్తుంది ప్రభుజీ. ఓకే ప్రభు, వదిలేయండి. వేరే ఇంకా మాతాజీస్ ప్రభుజీస్. శ్రీదీప మాత అయిపోయింది. సుచిత్ర మాతాజీ చదవనట్టున్నారు కదా, ఇందాక చదువుతా అంటే మళ్ళీ వేరే చదివారు ప్రభు.
పావని మాతాజీ, విజయలక్ష్మి మాతాజీ అని ఉన్నారు. హరే కృష్ణ విజయలక్ష్మి మాతాజీ నేను చదువు చదివాను అక్కడ. చదివారా? చదివారా మాతాజీ? ఓకే ఓకే ప్రభు. చంద్రావతి మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. మళ్ళీ రిపీట్ చేసింది. హరే కృష్ణ. షష్టం అత్రేరపత్యత్వం వృత ప్రాప్తో నూయయా అన్వీక్షికీమలర్కాయ ప్రహ్లాదాదిభ్యవూచివాన్. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ, ధన్యవాదాలు. సో ఆ తర్వాత క్రమంలో ఇంకా చెప్తూ ఉన్నటువంటి షష్టం అత్రే అపత్యత్వం అంటే ఇక్కడ పుత్రుడుగా ఆ అత్రి యొక్క పుత్రుడిగా వచ్చినటువంటి అవతారము 6వ అవతారంగా చెప్తున్నారు. అదే అత్రి మహర్షి. అత్రి మహర్షి యొక్క తనయుడే ఆ పురుషుని, ఆ పరమ పురుషుడి యొక్క దేవదేవుని యొక్క ఆరవ అవతారం అని చెప్తున్నారు. అవతారమునకై అర్థించి ఉన్న సో మరి ఆ అవతారానికి అర్థించి ఉన్నటువంటి అత్రి భార్య అయినటువంటి హరే కృష్ణ ప్రభు వినిపిస్తుందా? వినిపిస్తుంది ప్రభుజీ. కొంచెం బ్రేక్ అయింది, ఇప్పుడు వచ్చింది ప్రభుజీ మళ్ళీ. ఫోన్లో కొంచెం డిస్టర్బెన్స్. ఓకే ప్రభు. సో ఆ అవతారానికి అర్థించి ఉన్నటువంటి అత్రి భార్య అయినటువంటి అనసూయాదేవి గర్భమున అతడు జన్మించి అలర్కుడు, ప్రహ్లాదుడు మరియు ఇతరులకు యదువు అహేవ్యాదులకు ఆధ్యాత్మిక విషయమునందు బోధ గావించెను అంటూ ఆ అత్రి మహర్షి యొక్క తనయుడుగా 6వ అవతారంలో వచ్చినటువంటి ఆ దత్తాత్రేయ రూపాన్ని గురించి ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. ఆ భగవంతుని యొక్క 6వ రూపంగా, షష్టం 6వ రూపమైనటువంటిది ఆ దత్తాత్రేయుడి, అత్రి మహర్షి అనసూయుల యొక్కకు ఆ విష్ణు భగవానుడు దత్తాత్రేయుని రూపంలో అవతరించినటువంటి విషయాన్ని మనకి ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటిది. సో మరి అంటే ఆ దత్తాత్రేయ అవతారం కూడా మనకి ఆ భగవానుడి యొక్క అవతారంగానే చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. మాతాజీస్, ప్రభుజీస్. ఇంకా నెక్స్ట్ హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ తతః మాతాజీ. సప్తమ ఆకూత్యాం రుచేర్యజ్ఞోऽభ్యజాయత సయామాద్యై సురగణైః అపాస్యాయం భువాంతరం. హరే కృష్ణ ప్రభుజీ. థ్యాంక్ యూ. హరే కృష్ణ. సో ఆ తర్వాత ఇంకా ఆ భగవంతుని యొక్క వివిధ అవతారాల గురించి మరి చెప్తూ ఉన్నటువంటి ఈ క్రమంలో ప్రజాపతి అయిన రుచి, అతని భార్య అయిన ఆకూతి తనయుడైనటువంటి యజ్ఞుడే 7వ అవతారము అని చెప్తున్నారు. తన తనయుడైన యముని వంటి దేవతలతో సహకరింపబడిన వాడై అతడు స్వయంభువ మన్వాంతర కాలమును పాలించెను అంటూ చెప్తూ ఉన్నటువంటి, అంటే ఈ భౌతిక జగత్తులో మరి నియమాలను చక్కగా నిర్వహించుటకు దేవతలు గ్రహించేటటువంటి కార్యనిర్వాహక పదవులు ఉన్నతులైనటువంటి పుణ్యజీవులకే వసగబడుతూ ఉంటాయని చెప్తూ ఉంటుంటారు. కానీ అట్టి పవిత్రాత్ములైన జీవులు కొరవడినప్పుడు మరి విష్ణు భగవానుడే స్వయంగా బ్రహ్మ, ప్రజాపతి, ఇంద్రాది రూపములలో అవతరిస్తూ ఉంటుంటారు అని చెప్తూ ఉంటుంటారు. సో ఎందుకంటే మరి ఒక్కొక్కసారి మనం చూస్తూ ఉంటుంటాం, ఏదైనా ఇంటర్వ్యూలు జరుగుతూ ఉన్నా లేదా ఏదైనా శాఖలు విభజించవలసి వచ్చినప్పుడు దానికి సరైనటువంటి వ్యక్తి లేకపోతే దాని ప్రధానమంత్రి చేతిలోనే కొన్ని శాఖలు, మంత్రిత్వ శాఖలు ఉండేటువంటి అవకాశం ఉంటుంది. అంటే అతడు గొప్ప అని కాదు, కానీ అతనికి ఆ అధికారం ఉన్నటువంటి ఇక్కడ చెప్తున్నట్టు అంటే అలా కాదు. సో ఇక్కడ మరి ఒక్కొక్క పదవికి ఒక్కొక్క అర్హత ఉండేటువంటి బ్రహ్మ పదవికైనా, ఇంద్రుడు పదవికైనా, ప్రజాపతి పదవికైనా, మనువుకి ఇవైనా
వాటికి కొన్ని అర్హతలు ఉండేటువంటివి అని చెప్తుంటారు. మరి ఆ అర్హతలు కలిగినటువంటి శుద్ధ జీవుల యొక్క కొరత ఏర్పడినప్పుడు స్వయంగా ఆ భగవానుడే మరి ఆ అవతారాలను, అంటే ఆ పదవి తీసుకునేటువంటి అవతారంలోనికి ఆయన వస్తారు అని చెప్తున్నారు. సో మరి అదే ఇక్కడ చెప్తూ ఉన్నటువంటిది. స్వయంభువ మనవు కాలమున, అంటే ప్రస్తుతం సమయమున వైవస్వంత మన్వంతరము స్వర్గాధిపతి అయిన ఇంద్ర పదవిని స్వీకరించుటకు అర్హుడైనటువంటి జీవుడు లభింపనందున విష్ణువే స్వయంగా ఇంద్రునిగా అవతరించెను. ఆ విధంగా యజ్ఞుని రూపమున అతడు తన పుత్రులైనటువంటి యమాది దేవతల చేత సహకరింపబడి లోకపాలన వ్యవహారాలను గావిస్తూ ఉన్నాడు అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో ఇక్కడ వరకు ఆపేద్దాం ప్రభు ఇవాళ. హరే కృష్ణ. ప్రభుజీ హరే మాత